따뜻함과 스타일의 완벽한 조화를 원하는 여러분께 추천드릴 제품이 있어요. 겨울철 실내가 추워서 우중충하다면 고민되시죠? 인디가구 벽난로 LED 온풍기를 소개합니다. 앤틱한 디자인으로 우아한 인테리어를 완성하고 강력한 전기 히터로 집안을 따뜻하게 만들어줘요. 무드 등 기능까지 있어서 불멍하며 편안하게 쉴 수 있답니다. 실내 온도 조절과 분위기 연출을 동시에 할 수 있어요. 실제 사용 후기를 보면 겨울 내내 방이 따뜻하고 분위기가 좋다고 하더라고요. 우아한 디자인까지 사랑받고 있답니다. 인디가구 벽난로 LED 온풍기로 겨울 실내를 한층 업그레이드 해보세요.